మినిట్స్ ఆగాక మూత తీయాలి. ఒక్కసారి ఉప్పు కారం సరిపోయిందేమో చూసుకోవాలి. తక్కువైతే వేసుకోవాలి. ఉప్పు కొద్దిగా తగ్గింది, కొద్దిగా వేసాను. కారం కొద్దిగా, మేము కారం ఎక్కువ తింటాము, కారం ఎక్కువ వేసుకుంటాము. మీకు తగినంత వేసుకోండి. ఫైనల్గా ఎగ్ కర్రీ రెడీ. స్టవ్ ఆఫ్ చేసే ముందు కొద్దిగా కొత్తిమీర, ఎగ్ కర్రీ రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకోవడం. వేడి వేడి ఎగ్ కర్రీ రెడీ.